কেন জানি এই রিক্সাটা টান টান অয়। আপনারা দেখতা পাররা যে গতকালকে একটা নিউজ করা অইছে, এই অটো রিক্সা একটা আমরা বড়লেখাত আটকাইছি, একটা আছিল তোমার কুলাউড়া থাকি আইছে বড়লেখাত। তো আসলে আমরা এই রিক্সাত যতটা দেখলাম, ব্যাটারি নাই এবং আরো কিছু সামান নাই। তো আমরা রিক্সা ওখান রাখার কারণে গিয়া আমরা নিউজ করার পরে মালিক পক্ষ তারা বড়লেখাত আইছইন রিক্সা নেওয়ার লাগি। তো আমরা তথ্যটা বিষয়টা বুঝি বিস্তারিত। কিতা অইছে ঘটনা? ঘটনা গত পরশু রাত্রে সন্ধ্যা 6টা, 6:30টার দিকে ড্রাইভারে আর ও যে চুর, আমরা যার ফটো আপনারারে দিছি, এই চুরে দুইজনে আমরার গ্যারেজ থাকি গাড়িটা বার করিয়া তারা জুড়ীত আইছে। জুড়ীত আইয়া যে প্যাসেঞ্জার, যে চুর, যে প্যাসেঞ্জার সাজিয়া বইছে, হে ড্রাইভাররে কইছে যে, "আপনে অনো সেলুনো বউকা, আমার অনো কয়েকটা দোকানো লেনদেন আছে, আমি কারবার করি, আমি একটা টেকা পয়সা উঠাইয়া একলগে আবার কুলাউড়াত যাইমু গিয়া।" কইয়া তারে সেলুনো বওয়াইছে, বওয়াইয়া রিক্সাটা লইয়া গেছে। এখন আমরা রিক্সা তুকাইতে তুকাইতে ড্রাইভাররে তো পাইছি, ড্রাইভার তো নিজেও গেছে আমরার গেছে, গিয়া আত্মসমর্পণ করছে, কইছে ওলা ঘটনা। আমরা আইছি জুড়ী থানাত, জুড়ী থানাত আইয়া অফিসারর লগে মাতিছি, থানার অফিসারে আমরারে ফুটেজ দেখাইছইন। তো ফুটেজো দেখা গেছে যে রিক্সাটা লইয়া হে এই অন লাইনেদি গেছে, ফুলতলার লাইনেদি গেছে। তখন আমরা ও 2 দিন থাকি খালি তুকাইয়ার ফুলতলার লাইনে দিয়া। কালকে, গত রাত্রে আপনারার ও যে পোস্টটা আমরা দেখছি, দেখিয়া ও আমরার আওয়া আর কি। আচ্ছা, এখন আপনে এই যে ড্রাইভার রিক্সাটা দিছইন, এই আপনার সামানগুলা আছে নি? দেখউক্কা আপনে একটু আমার সামান, ব্যাটারি নাই, তার টুর ছিড়া। হ্যাঁ। বাকি সব কিছু ঠিক আছে, টায়ার ওয়ার সব ঠিক আছে, খালি ব্যাটারি নাই আর ও যে ওয়্যারিংর তার। আপনার রিক্সা একটা তো ঠিক আছে তো, আপনার রিক্সা? রিক্সা ঠিক আছে, পৌরসভা। এটা আমরার রিক্সা, আমার মাজনর রিক্সা গত শুক্রবারে হারানো গিয়াছে। তার মানে ওই একটা রিক্সা না আরো রিক্সা আছে? আরো আছে। আচ্ছা, এখন তো আপনে আপনার রিক্সা পাইছইন। জি, রিক্সা। আচ্ছা, আমার চাচা অইলা ওই যে আমরার ডালিম চাচাও কালকে রাইতে একটা বক্তব্য দিছইন। চাচা, তাইন যেহেতু আইছইন রিক্সা নেওয়ার, এখন আপনে কিচ্ছু কইবা নি ব্যাপারে? না, আমি ধন্যবাদ জানাই আর প্রথম সিলেট সিলেটি চ্যানেল এবং BD news TV. হ্যাঁ, এবং ওখান ধন্যবাদ জানাই আর বাবা, তোমার মাধ্যমে যেন তারা রিক্সাটা আইয়া পাইছইন, পাইয়া তারা এখানো কুলাউড়া থাকি তানোর ড্রাইভার সহ বিভিন্ন মানুষ আরো প্রায় 15-20 জন মানুষ তাইন তাইন আইছইন। আইয়া তাইন তাইন শনাক্ত করছইন যেন এই রিক্সাটা তান তানোর। তো আমরাও কইয়ার, আমরাও চাইছি যে প্রকৃত মালিক যে তাইন তানোর রিক্সাটা সমঝিয়া পাইতা। আর তোমারে আবারও ধন্যবাদ জানাই তোমার মাধ্যমে যে তারা রিক্সাটা পাইছইন। ওকে, ধন্যবাদ। অসংখ্য ধন্যবাদ। তো আপনারা দেখতা পাররা যে ইনো তারা কুলাউড়া থাকি অনেক মানুষ আইছইন। আচ্ছা। আর কেউ কিছু মাতিবা নি? আপনে কিছু মাতবা নি? আচ্ছা, যাক, যাক। তা সবাই ভালো থাকউক্কা, আল্লাহ হাফেজ।